এই, তোরে আমি ফোন করিয়া পাইরাম না। তোরে কইছলাম না নি আইজকুন আইয়া ইফতার করতে, পয়লা রোজাত। এখন তোর ভাইবে ফোন দিলা তোর বউরে কইয়া বুলে তুই বুলে বেঙ্গা টেঙ্গা করিয়া বুলে ঘর থাকি বারাইয়া গেছস। ইতা কিতা হুনি আমি? ওরে, তুমার গেছে গেছেগি অইছে খবর, তে আর হুনিলাও তুমি। আমার বউরে কইলাম, তাইর ভাই আজকে ইফতারি লইয়া আইবো নি, আজকে পয়লা রোজা। উল্টা কইলো, আজকে পারতো নায়, আইবো বুলে 15-20 রোজাত আইবো। তে 15-20 রোজাত ইয়ানো আইয়া করতো কিতা বা? পয়লা রোজাত তো খাবাইলো না, তে 15-20 রোজাত আইয়া করতো কিতা? কারে খাবাইতো ইয়া? তুই পয়লা রোজা, পয়লা রোজা, পয়লা রোজা তো তোরে দাওয়াত দিলাম অখানো আইয়া খাইতে। তোর ভাইবে অততা রানলা জিও করলা, আর তুই যেনে পাগল অই গেছস যেনে ইফতার খাইতে, ইফতার খাইতে, মানুষর শেপ বেশেও আছে না নি? তুই, আমি বুঝি না, তুই পয়লা দিন খাইবার লাগি পাগল অই গেছস কেনে? ভাইসাব, আমি অইলাম তারার বড় দামান। পয়লা রোজার ইফতারি তো আইতো আমার, তাল আইতো, ইফতারি লইয়া আইতো। তে তারা আমারে না দিয়া, তারা কয় অনে 15-20 রোজাত, তো 15-20 রোজাত কারে খাবাইতো? আমি ভাইসাব কইছি, আমি কইছি ইফতারি লইয়া আইলে আজকে লইয়া আইতো, আর নাইলে আর লইয়া আইতো না ভাইসাব। আমি তো বুঝি উঠতাম পারলাম না কুনটা। তুই ইফতারি খাইবার লাগি পাগল অই গেছস কেনে? ইফতারি কিতা, ইটা কুনটা নিয়ম না কিতা? তারা আইবো, তারা একদিন আইয়া তুমরার লগে ইফতার করবো, বইয়া খাইবো, সইবো, থুড়া আনন্দ করবো তারা। অকটা অইলো বড় জিনিস। আর তুমরা ইতা কিতা যেনে লাগাইছো তুই, আমি বুঝি না বে। তুই কিতা কুনুদিন খাইছত না নি ইফতার? আচ্ছা, ইফতারি কিতা খাইতাম না নি বা? ইফতারি খাইতে না, আমি না কররাম নি? ঠিক আছে, তারার যেদিন সমর্থ অয় আর নাইলে তারার যেদিন ফ্রি অইন সকল মিল্লা তোর ঘরো আইয়া তোর বউর লগে তারার মিলেমিশে একদিন ইফতার করিলিবা নে। তুই যেলা মাতরে লাগে যেমন ইটা যেমন তারা করতে অইবো, পয়লা রোজাত আনতে অইবো, তারা দিতে অইবো, তালা যাইতে অইবো। তুই এখন উল্টা কইরা যেনে আমি বড় দামান এই না সেই না, ইতা কিতা মাত মাতরে আমার লগে? আমি তো বুঝি উঠতাম না কিন্তু। ভাইসাব, আমি সাফ সুফা জানাই দিছি, আজকে পয়লা রোজা অইবো, আজকে যুদি লইয়া আয়, লইয়া আইতো আজকে ইফতারি, আর নাইলে আর লইয়া আইতো না ভাইসাব, আমি আর খাইতাম নায়। আমি তোরে কিতা কইতাম রে, এখন তোর জানোস নি কিতা? এখন যাইতাম, নমাজো যাইতাম, নাইলে তোরে আমি কিতা কইতাম এখন, রোজা মাইয়া দিন জানোস নি কিতা, শয়তানর আমার লগর মানুষ ভাইসাব, অকলটির আজকে আইরো ইফতারি, আমার ফ্রেন্ড বন্ধু অকলটির আজকে ইফতারি আইরো, পয়লা রোজা। আর আমারটার আজকে খবর নাই, কয় তুমার আইতো নায়, কয় 15-20 রোজাত খাবাইতো। তুই তো লেখাপড়া করছত বে, তুইও তো দেখি গত বছরও যে ভাষণ দিলে, বুলে ইফতারি খাওয়া টাওয়া ইতা ঠিক নায়, নিয়ম নায়। আর ই বছর দেখি তুই পয়লা রোজা যাইতে না যাইতে না, ইফতার ভাঙতে না ভাঙতে না দেখি তুই আরম্ভ করিছত ঘরো দরবার মাইর, ইতা কিতা বে, আমি বুঝলাম না কোনটা। সব সময় তো ভাইসাব এক লাখান সময় যায় না ভাইসাব, সব সময় তো সময় এক লাখান যায় না। আমার ফ্রেন্ড বন্ধু অকলতে খাইরো, আমারে শরম দেরো। তোর কিতা ফ্রেন্ড, তোর ফ্রেন্ড বন্ধু যুদি আজকু তারা আইনা ঘরো খায় ইফতার, তে তোর ঘরো আইয়া কিলা খাইলো নে তারা? হে? তারা খাউক আর না খাউক ভাইসাব, আমি তো কইতাম নে বুলে আজকে আমার ইফতারি আইছে। তুই খাইতে তোর পরিবাররে লইয়া, তুই কিতা তোর ফ্রেন্ড বন্ধুরে লইয়া খাইতে না কিতা? মাখাল খুয়ারি। যা এখন, যা, মুখেদি বাদ মাতো বারর না, শয়তান তালা মারা এর লাগি যা, তোর লগে বালা ব্যবহার, নাইলে তোর লগে আজকু আমার এক চুপ অই গেল নে। তে তুমার খেয়াল কিতা বা? তুমার খেয়াল কিতা? ইফতারি খাইতাম না। এই ইফতারি খাওয়ার কথা কইরাম না। দেখ, ইফতারি অইলো রোজার মাসো। দেখ, আমরা বাঙালির একটা সোসাইটির মাঝে ইটা কিতা করে, আমরা জানো, আমরা লাগে যেমন একটা নিয়ম অই গেছে, কিন্তু ইটারে ভাই আসলে তুই তো জানোস, ইটা তো নিয়ম নায়। তুই বিয়া করছত, তোর হউর বাড়ি থাকি একদিন তারা আইবো, তুই তারারে দাওয়াত দিস, দাওয়াত দিয়া বিলে আইও আমরা ঘরো, আমরা সকলে মিলে একদিন ইফতার খাইলিমু নে, তুমরার যেদিন সকল ফ্রি থাকইন ওদিন। তো ওলা কইয়া সুন্দর করি কইয়া একে ও ঘরে তোর আমিও যাইমুনে, দাওয়াত দিবে আমার, আমরা সকলে মিলে এখানো বইয়া একদিন ইফতার রোজাটা ভাঙ্গিলিমুনে। ওটা অইলো সুন্দর। আর তুই যেলা কইরে যেনে পয়লা রোজার দিন লইয়া আইতো না কেনে ইফতার, এই না সেই নাই, ইটা তো আমি বুঝে উঠতে পারলাম না রে ভাই কুনটা। ইফতার তো রোজা ভাঙ্গায় একলগে ভাঙলে একটা সুন্দর লাগে, আর পরিবারর সকলে এখানো অইলে একটা আনন্দ থাকে, ওটা অইলো বড় জিনিস। আর তুই দেখরে নি এখন উল্টা কইরে যেনে পয়লা রোজাত আইনা দে না, আইনা সে না, তুই বিলে গাইল্লাইয়া রোজা মাইয়া দিন তুই গালাগালি কররে ঘরর মাঝে, ইতা ইতা দরজা ভাঙ্গিলিরে লাইতাই, আমি তো কুনতা বুঝি উঠতাম পারলাম না আমি। আর ভাইসাব, মানে আমার রোজা রাখিয়া ভাইসাব, আমার এমনে মাথাত ধরিলিছে, বুঝছো নি? আর উঠি গেছে রাগ, উতার লাগি আরো কিতা করছি আরো। তুই এক কাম কর, তুই যা ঘরো, ঘরো গিয়া কুনতা খা, আর ইতা মাথা থাকি আলা। তুই, আমি তো কুনতা বুঝিয়া উঠতাম পারলাম না বে। ইতা যে কাণ্ড করস মাঝে মাঝে, তুই ইতা কইবার নায়। আচ্ছা, ঠিক আছে, বড় ভাইসাব, আমি যাইরাম ঘরো। তুই যা ঘরো যা, আর ই যে ইফতার খাওয়ানি টাওয়ানি ইতা বন্ধ কর, আর তুই আইস, তেরাবি বাদে আইস এক চক্কর, মাতমুনে তোর লগে আমি। যা ঘরো যা, ঘরো গিয়া ইফতার কর গিয়া যা। আমি ফোন দিয়া, আমি ফোন দিয়া কইরাম, ভাবিরে কইরাম ফোন দিয়া কইবার লাগি। আচ্ছা, ঠিক আছে।